สวัสดีครับมาโมชาแนลนะครับวันนี้พาเพื่อนๆมาเล่นเกมโรบล็อกนะครับในเกมที่ชื่อว่า Us Are Toy นะครับโอเคบายเลยวันนี้พี่แม็ปซี่พี่มอนเซ่ก็มาเล่นกับเราแล้วนี่ไงอย่าลืมทักทายเราด้วยนะครับถ้าหากเห็นเราในโรบล็อกนะครับพี่แม็ปซี่ชื่อเพชรมาโมนะครับพี่มอนเซ่ก็โมเซ่2710ส่วนผมก็สมชาย S42 นะครับเดี๋ยวลองดูซิว่าเทเลพอร์ตแล้วยังเอ่ยเดี๋ยวเราเข้าเกมกันนะครับเย้ใช่แล้ว Us Are Toy Chapter ที่1 Chapter ที่1นะครับ Chapter 1มาลองดูกันเลยว่าเนื้อเรื่องมันจะเป็นยังไงเอ้ามีเหมือนเป็นการ All right kids we've arrived Oh boy am I excited for todayFactories finally let us come visit after they were shut down for disturbing reasons. The email they sent us was a little sketchy. Kind of weird how they're paying us to visit. Anyways, make sure to stick together. ตารางในอีเมลนะครับ Us Are Toy ดูข้างนอกนี่ดูดีนะแต่ข้างในอ่ะสยองอย่าบอกใครเลยGogo wa goshi Hello children โอ้ยนี่มันเหมือนงานอะไรสักอย่าง To the fun factory I'm the manager of this place so I'm not guide today สอนวิธีการปลูกพืชนี่ไงมีต้นทานตะวันมีแครอทแต่เราไม่ได้เอาแครอทมาฝากเขาให้ I'd like you all to meet Billy the rabbitBilly has been with us for years and always loves talking to kids like you. Billy will go over the rules and safety with us, so we can have a fun time without risking our lives. Billy is a little shy, but don't let that scare you. I can't take this anymore. Help! Hello, children. Who's ready for some fun?Before our fun begins, let's go over some safety tips. With Billy the Rabbit, wow, แล้วเป็น safety tip number one. จริงด้วย Watch out for dangerous machines. ว้ายนี่มันเหมือนเป็นแก๊สพิษนะ Most importantly.Make sure to stay in class. Don't let the fire go out. No, friend. The sound of the music. Ooh. Spirit. Human spirit. The sound of the music looks like fun. But the story is scary. It doesn't fit with the sound of the music. The sound of the music has to be Welcome to the Fun Factory, where everything is fun. Our team is filled with dedicated workers who make sure you get the full joy we have to offer. We can't wait to have you on our show. I mean, on a tour. Hey, come on, it's dark over there. Yes, not this side. Don't wear your coat. Let's start.เข้าไปดิแม็กซี่ลุยเข้าไปเลยติ๊งติ๊งติ๊งเด้เด้เด้ติ๊ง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 เด้เด้เด้ติ๊งเด้เด้เด้ติ๊งติ๊งติ๊งเฮ้ยน่ากลัวมากเลยอะซานตาคลอสซานต้าเขาบอกว่าให้ตามไปตามเส้นอะตามเส้นนี้นี่ไงมาแล้วซานต้าตื่นด้วยจริงโอ้มีคริสต์มาสใช่อุ้ยทำสแกร That was weird Sorry about that It seems one of our toys malfunctioned
That wasn't supposed to happen. จะกระโดดผ่านลำบากเลยแหละก็ต้องดูเรื่อยๆนะครับกระโดดยากนิดนึงนะครับตรงนี้สแกงนะ Sorry about that Seems one of our toys escaped แล้วพวกนี้มันเป็นคนหรือเป็น I know that was frightening but it's nothing to worry aboutHow about we skip the rest of the tour and get straight to lunch? That will take our minds off it for sure. ไม่ตลกนะเพื่อนทำไมนายเอาจัมป์สแกร์อย่างนี้มาใช่เนี่ยเก็บปะเนี่ยเก็บไหมกินได้ปะ You are mass searching. Another student. เราหิวมากเลย I don't get paid enough to warn you. Carry on.ไม่ถูอยู่ที่เดิมนะครับลุงที่น้ำนี้ใช่ไหมไปห้องน้ำหรอนี่ไงเฮ้ยไปห้องน้ำน่ากลัวจังBuddy, over here. Listen, we don't have much time. I need to warn you. This place is sick. The people who work here are sick in the head. I'm a student who came here last week on a field trip. Now look at me. They turned me into a toy. You'll be turned into one too if you don't escape this horrible place. Listen, chances are they're coming to take you now, okay? You still have time, but you have to hurry and you need to leave now.Escape the Toy Factory เอ้าเป็นเรื่องแล้วมันให้เราหนีออกไปจากที่นี่พี่แม็กซี่ Where do you think you're going, buddy? เจออะไรพี่แม็กซี่ Come here, come here, come here. โอ้ยนี่พี่แม็กซี่มานี่พี่วอเซ่เฮ้ยขึ้นไม่ได้มาแล้วอ่ะAlright, where do you think you're going to? I'm afraid you won't be leaving here today, unfortunately. All you had to do was follow the rules. This could have gone a lot better. แย่เลยอ่ะใช่อัปเกรด100กันหึไม่ใช่ไปไปเราต้องออกไปจากที่นี่หนีออกไปจากที่โรงงานของเล่นที่นี่ให้ได้เลยโอ้หุ่นยนต์หุ่นยนต์มีแถบพลังด้วยพลังชีวิตแสดงว่ามันต้องขยับแน่นอนไปลุมตีมันเลยไหมมาแล้วจริงๆด้วยเอ้าหายไปแล้วเหรอโดนตีจนหายไปเลยเหรอเออแป๊บเดียวใช่มีโซดาขายดิ้งโยจุ้ยทูฮิลโยเซลอ๋อ
รีฟิลยูจิ้วยูจิ้วให้รีฟิลน้ำที่นี่ได้เลยกินก่อนโอเครีฟิลได้โอเคเต็มแล้วเออใช่มันมีตาหนดด้วยใช่ไปเลยมันไม่มีแถบเลือดถ้ามีแถบเลือดก็แสดงว่าเราต้องตีมัน My legs my leg I can't feel my legs อ๋อเจ้านี่ My leg ตีมันตีมันพี่โมเซ่ปักโอ้ยลูกขามันดีโอ้โหดร้ายอ่ะปวดจริงๆเลยอ่ะโรงงานที่นี่แอบได้หรอมันเหมือนเห็นขาเห็นไรโผล่มานะไปไหนเพื่อนอะไรอ่ะเอ้ากินน้ำเฉยเลยเจออะไรเอาอีกแล้วต้องตีมันเหม็นแล้วอ่ะโอเคเหม็นแล้วอ่ะพี่เป๊ปซี่อันนี้คืออะไรเนี่ยแก๊ปครับเฮ้ยดูมันเน่ามากเลยอ่ะมันแรงมันเยอะมากใช่เอากัดจากตัวคนได้ไปยังไปที่อื่นกันไม่มีอะไรแล้วอ่ะประตูนั้นก็มันไม่ได้แล้วอ่ะแอ๊บซี่ไปแล้วใช่ไหมแล้วไปโผล่ทางไหนอ่ะไปเลยเอาไงไปด้านไหนเอาด้านซ้ายมันตันเออหุ่นยนต์มากเลยอะถ้าเป็นของจริงเรื่องจริงนะน่ากลัวไปพี่มาซี่เร็วให้จบเลเวลแล้วก็ออกไปจากที่นี่กันอุ้ยหุ่นยนต์อีกตัวนึงมาแล้วข้างหน้าคือมันร้องดิอะไรของมันเนี่ยเออคิดเพื่ออะไรอะงงเหมือนกันไม่มีอะไรใช่ไหมซีเคียวริตี้การ์ดทางไหนดีพี่แม็กซี่ทางนี้ใช่ไหมไปไปลูกไปขวาหรือซ้ายดีอ๋อนี่มันน้ำเฮ้ยมีคนเปิดประตูเปล่าโอ้เก็บได้ยัง security อุ้ยมีอีกแล้วตึงตึงจริงเหรอบาเบลได้ยังสกีการ์ดอัพเกรดตรงนี้ได้อัพเกรดอัพเกรดได้เกรดดัมเบลแล้วกันโอเคได้อันนี้เพอร์เชสการ์ดโอเคไปได้คีย์การ์ดมาแล้วยังเอ่ยโอ้ดูเขาตายดีน่าสงสารเขามากเลย
หมดแล้วใช่ไหมทางจบแล้วล่ะเราจะต้องอาจจะต้องสุดท้ายเจอกระต่ายแน่นอนพอเปิดปุ๊บก็น่าจะต้องฟาดกันหรือเปล่าแต่เรามีดัมเบลบาร์เบลแล้วเราไม่ต้องกลัวอุ้ยอะไรอะบอส You aren't supposed to be down here Curiosity got the best of you How about thisI won't tell on you if you play hide and seek with me. Woohoo! I'm so excited. Albeit first, you better go hide. บอกให้เราไปซ่อนตัวซะ ซ่อนที่ตู้นั้นไง 3 electrical box to turn power back on. Let's have some fun. ตามแสงพี่แม็กซี่ไปตามแสงพี่แม็กซี่ไปไม่เขาให้หาอิเล็กทริกเปิดไฟตู้ไฟไฟอะไรอ่ะที่ส่องอยู่เอ้าไฟฉายนี่ไงได้อันนึงที่ไปด้านไหน Peekaboo I smell you เห็นแล้วไม่มีเลยหายากพี่แม็กซี่ปิดประตูด้วยนี่เจอตู้ไฟแล้วโอเคเจอตู้หนึ่งแล้วขาดอีกหนึ่งนะLet's have some fun. ไม่มีแล้วแถวนี้มันมาแล้ว Peekaboo, I smell you.ติดแล้วยังหาที่ซ่อนให้ดีด้วยCome out wherever you are ระวังด้วยนะระวังด้วยพี่แอฟซี่พี่มอนเซ่อยู่ไหนเข้าตู้ได้เลยถ้าเจอมันนะแอบรวมกันได้ยักษ์ซี่พี่มอนสเตอร์อยู่ไหนเอ่ยนี่เจอพี่แม็กซี่แล้วมาเร็วเจอพี่แม็กซี่แล้ว Let's have some fun แอบในนี้ก่อนLet's have some fun. Okay, แอบในนี้นะ Come out, wherever you are.
Let's have ตรงนี้มีที่ซ่อนนะพี่แม็กพี่มาดิมาเร็วไหนทางซ้ายไหนทางออกอยู่ทางไหนชี้ไฟไปอ๋อมันอยู่ในห้องกันแอบไปมาแล้ว Let's have some fun มันมาแล้วมันมาแล้วโอเคมันเดินไปด้านนู้นแล้ว Peekaboo มาเร็ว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 พี่โมเซ่พี่โมเซ่วิ่งมาด่วนมันยังไม่มามาเร็วมาเร็วมาเร็วครับ Let's have some fun Better not fall.
เลยทำให้เราต้องเสียโลบักเยอะนะครับแล้วก็ค่อนข้างจะทำให้เราเสียเปรียบมากเกมนี้ทำให้เราเสียเปรียบหลายเรื่องนะครับสำหรับคนที่กระโดดไม่เก่งหรือว่าหลบไม่เก่งนะครับก็เตรียมตัวเสียโลบักได้ค่อนข้างจะเยอะนะครับIs beyond his room, so good luck and be careful. ไม่เข้าใจแต่ว่าคนแล้วมันเข้าไปนั่นตลอดเลยอ่ะช่องแท็กไม่เข้าใจเหมือนกันดีดีต้องรอจนกว่ามันจะเงียบนะครับบอกให้ที่ตีที่ไหล่มัน
บั๊กแน่นอนถ้าเข้ามาเล่นครั้งแรกเลยนะใช่อย่างน้อยก็ต้อง35โลบั๊กตีมันคือกระโดดถ้าใครที่ไม่เก่งฮอบบี้นะครับผมแนะนำเลยอย่าเข้ามาเล่นนะครับเพราะว่าเสียโลบั๊กแน่นอนI'm doing it.
Dr. Millijan from Sunny Sunrise School District. I'm calling to inform you that your child has been absent from school for the past 4 days. Call us back when you can. ขาดเรียน4 วันแล้วเหรอ ผมว่าเด็กลูกอ่ะขาดเรียน4 วันแล้วหายตัวไปแน่เลยอ่ะ Hello, this is Dr. Millijan calling to remind you that your child has been absent from school for the past week. If you do not call us back, we will be forced to take action as your child is required to go to school. Call us back immediately. Missing the high finding I saw. Missing. Hello, returning a call about your missing son. I believe we found where your son is last. Some school field trip to a toy factory. We were able to link multiple missing accounts at this place. We're going to find your child. ที่1ครับจบไปแล้วนะครับสำหรับเกม As Are Toy ในเชปเตอร์ที่1นะครับซึ่งเชปเตอร์ที่2เนี่ยเดี๋ยวถ้ามีมาแล้วเราจะทำคลิปให้เพื่อนๆได้ดูกันนะครับเชปเตอร์ที่1นี้เรื่องราวมันเยอะมากเลยนะครับพออัดคลิปไปก็ประมาณครึ่งชั่วโมงได้เลยขอบคุณเพื่อนๆนะครับที่ติดตามรับชมมาโม Channel นะครับยังไงก็อย่าลืมกดไลค์กดแชร์ให้เราด้วยนะครับเป็นกำลังใจให้เราแล้วก็กด Subscribe ติดตามเราด้วยนะครับก็เชปเตอร์ที่1ก็มีเท่านี้นะครับถ้าเพื่อนๆได้อยู่จนจบเลยก็จะเข้าใจนะครับว่าโรงงานนี้โหดจริงๆนะครับไม่รู้ว่าภาคที่2นี้จะออกมาโหดขนาดไหนแล้วก็เนื้อเรื่องจะยาวแค่ไหนนะครับขอบคุณเพื่อนๆมากเลยนะครับที่ติดตามรับชมนะครับสวัสดีครับ